Ulcer, cancer, stroke, heart attack, আরো বড় বড় বেমার আপনারা বুঝ জানইন, আছে না নি? ইতা বেমার যেন ই জমানাত আইবো, ইখান কার জানা আছে? কউক্কা অকলে। আল্লার জানা আছে। সুতরাং যে সময় যে বিপদ আইতো, ই বিপদ আওয়ার আগে এর প্রতিষেধক আল্লায় নবীর মাধ্যমে আমরারে দিলাইছইন। এখন আমরা জানতাম আর মানতাম। কউক্কা। জানতাম আর মানতাম। মানতাম। এখন জানিয়া আর মানিয়া যুদি কেউ চলইন, তে ই যেতা বেমার কইলাম, ইতা বেমারে আপনারে পাইতো নায়। প্রত্যেক যুগর যত বেমার আজার আইবো, ইতা সবতার আগে আমরারে প্রতিষেধক দোয়া হিকাইয়া দিলাইছইন। অউ দোয়াটা আপনে যুদি সকালিবেলা তিনবার পড়িলাইন, আর মাগরিব বাদে তিনবার পড়িলাইন, বুলে সকাল আর মাগরিব কেনে কইলা? বুলে সকালে পড়িলে দিন আরম্ভ অয় সকাল থাকি, আর রাইত আরম্ভ অয় মাগরিব থাকি, নায় নি? কইছইন সকালে তিনবার ফজর বাদে, ফজরর নমাজ পড়িয়া, আর মাগরিবর নমাজ পড়িয়া তিনবার পড়িলাইন, তে যুদি 1000 বছর হায়াত পাইন, তে ই যেতা বেমার কইছি, ইতা বেমারে আপনারে পাইতো নায়। ই দোয়াটা অইলো, আপনারা পাইন, আমি কইয়া দেই, একবার পয়লা হুনউক্কা। সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি। কে পাইন না? সবে পাইন। কউক্কা চাই, কউক্কা, জুরে জুরে কউক্কা। সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি। এর বাদে আরক টুকরা রইছে, ইখান আরো বেশি পাইন, ইখান হেষে কইমু। সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি, শুদ্ধ করি অইতো অইবো। সুবহানাল্লাহিল আযীম জয় দি অইতো, জে দি কইলেন যুদি অইতো নায়, অর্থ অইযিবো মহাশত্রুর পবিত্রতা বর্ণনা করিয়ার। জে দি যুদি কইন, সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি। কউক্কা, জুরে কউক্কা। কউক্কা। এর বাদরখান অইলো লা হাওলা, কউক্কা। লা বাট্টি করিলাইন তে সর্বনাশ অইগেলো। লা হাওলা অর্থ আমি নিরুপায়, আমি অসহায়, আমার কুনু উপায় নাই। লা হাওলা। আর যুদি লা হাওলা কই, তে আমার চেয়ে বড় শক্তিশালী জগতো আর নাই। লা বাট্টি করলে বেশিরভাগ মাইনষে, আমি দেখছি বাক্কা হাতাফাসার আলিম, টাইটেল পাস, বয়স্ক মানুষ, এর বাদে কইন লা হাওলা। লা ইগু লাম্বা অইতো, লা, লাম আলিফ জবর লা অর্থ না। আর লা যুদি বাট্টি করি কইন, তে ইগু তাকিদর লা। তে লাটা কিতা করি লাম্বা করি পড়িবা, লা হাওলা। মানে আল্লাহ, আমি অসহায়, আমার কুনু উপায় নাই, আমি বেউপায়, বেচারা। ওয়ালা কুওয়াতা, কাফ, বড় কাফ, নক্তাআলা কাফ যেটা। কুওয়াত শব্দ আরবিতে অর্থ অইলো, আপনারা আর সৌদিত রইয়া আইছইন, কুওয়াত অর্থ শক্তি, নায় নি? ওয়ালা কুওয়াতা, আমার কুনু কুওয়াত নাই, কুনু শক্তিও নাই। আমি অসহায়, আমি নিরুপায়, আমি বেচারা, আমার কুনু শক্তি সামর্থ্য বলতে কুছ নাই, কিন্তু ইল্লা বিল্লাহ, আল্লাহ তুমি আমার হকলতা। দেখরানি, ফজর বাদে নমাজ পড়িয়া তিনবার পড়িলাইন, তে ই দিনর ভিতরে ই জাতীয় কুনু বেমার আপনার শরীলো হামাইতে পারতো নায়। কেনে হামাইতে পারতা নায়? আল্লায় কইরা, "ফি জিম্মাতিল্লাহ", ই দোয়া আমি হিকাইয়া দিছি, আর আমার বন্দায় জানিয়া হে নিজে আমল করিলিছে। সুতরাং আমি জিম্মা, ফি জিম্মাতিল্লাহ, আমি আল্লায় জিম্মা নিলাম কি তোরে বিয়াল পর্যন্ত রক্ষা করবার লাগিয়া। আমরা চাইনি আল্লার হেফাজতো হামাইতাম? কিতা পড়িমু কউক্কা চাই? সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আলিল আজিম ইবাজু নাই, ই দোয়াত আই, এবারতো আই, জিয়ত নাই, কিতাবো লেখা অইছে না। আমি নাজাতুল মুমিনিন কিতাবো থাকি কইয়ার ই কথাটা। কইতা পারইন, লেখান্তাই অইলা ইতা। হাদিস থাকি আনছইন, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। বুঝছইন? আরো খানো কইছলাম, তো এক মুরব্বি উঠিয়া কইন, "ইল্লা বিল্লাহিল আলিয়্যিল আজিম।" ইমাম রইছইন খাড়া, আর আপনে গেছইন গি সইজদাত। ফাসিদ নমাজ অইবো, কার নমাজ ফাসিদ অইবো? যে ইমামর আগ মারছইন। মাত বুঝছইন নি? নবিয়ে হিকাইয়া দিছইন যতখান, এ থাকি পশম পরিমাণ বেশও করতাম না, কমও করতাম না, তে ইখানে কামে আইবো। সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি